สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินส้มตำเผ็ดๆ กับแซลมอนหวานๆ ค่ะพี่น้อง มาเด้อค่ะเด้อ แซ่บๆ กับสม มาผู้เดียวค่ะ ป๋าบอลบ่ว่างค่ะพี่น้อง ป๋าบอลติดงานค่ะ ก็เลยบ่ได้มากินนำ มา มาค่ะ แซ่บๆ กับสม เดี๋ยวถ้าเพิ่นว่างก่อนค่ะ เดี๋ยวสมสิจัดแซลมอนให้เพิ่นชุดใหญ่อยู่ ถั่วแปบค่ะ มีสองสี สีขาวกับสีม่วง กวางตุ้ง กรอบหวานค่ะ ถั่วแปบ กินแบบสดได้ ส้มตำ ส้มตำรสออกเผ็ดเปรี้ยวหวานค่ะ แมงวันหลายๆ ค่ะ ผักกันจอง ผักกันจองมีรสหวานๆ เฟื่อนๆ ค่ะพี่น้อง มีรสหวาน มีรสขมนิดนึง กวางตุ้งดอกกรอบหวานค่ะ มะละกะมา ขมค่ะ แต่ว่าแซ่บเข้ากับส้มตำ แซลมอนหวานๆ กินกับส้มตำเผ็ดๆ นัวๆ ค่ะ แซ่บคัก ผักบุ้งค่ะ เก็บในสวน เผ็ดจัดจ้านค่ะ มะเขือเทศญี่ปุ่นค่ะ หวานค่ะพี่น้อง ใส่มะกอกสองลูกค่ะ เบิ่งสีน้ำตำค่ะ เผ็ดจัดจ้านนัวแฮงค่ะพี่น้อง ได้เวลาพอดีแล้วค่ะ วันที่ 16 ค่ะพี่น้อง มื้อนี้ 16 กุมภา เป็นจั่งใดเนาะค่ะ มื้อสันวันดี เผ็ดน้ำหูน้ำตามาค่ะ ขอโทษขออภัยเด้อค่ะพี่น้อง กินบ่สุภาพ ได้อย่างเดียวค่ะ ขมคักค่ะ เล่มถาดอีกแล้วเนาะค่ะ ผักบุ้ง เอาให้เบิดค่ะ เปลือกมะนาว ไปละค่ะ มื้อนี้ส้มก็พามากินส้มตำเผ็ดๆ กับแซลมอน เนื้อหวานละมุนเนาะค่ะพี่น้อง แซ่บนัวเข้ากันคักค่ะ จัดจ้านแฮง แซ่บน้ำตาไหลค่ะพี่น้อง ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจให้ส้มเฮ็ดคลิปต่อๆ ไปค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ